บ่ต้องไปสนไผดอก เกิดมาก็ตายเบิดทุกคนนั่นแหละ เข้าใจบ่ล่ะ และบ่ต้องไปควบคุมไผได้ดังใจเจ้าของ โดยเฉพาะบุคคลที่รัก เด้อ พ่อกับแม่ที่หนึ่งอยู่แล้ว ที่สองก็คือลูกกับหลานเนาะ แต่ว่าตัวเด่นมันผัวกับเมียเด้อล่ะ ปนๆ กันนี่แหละ เอิ้นว่าบุคคลที่รัก บาดนี้ ถ้าเฮามาภาวนาจั่งซี้ เฮาสิเข้าใจความจริงของชีวิต เฮาสิเข้าใจธรรมะ เอิ้นว่าเข้าใจธรรมะ กุศลสังกัปปะสิเกิด หมายถึงจิตใจดี จิตใจนี่สิน้อมไปทางมีความหวังดีกับผู้อื่นเด้อ อยากบอกเขา อยากสอนเขาเด้อ อยากให้เขาเป็นแบบนั้นแบบนี้ คือยายนั่นอยากให้แม่เป็นแบบนั้นแบบนี้แหละ ภาษาเจ้า ภาษาลูกเขาสิว่าจั่งซี้ บัดนี้ผู้มีลูกก็อยากให้ลูกได้แบบนี้ ผู้มีผัวก็อยากให้ผัวได้แบบนี้ ผู้มีเมียก็อยากให้เมียเป็นแบบนี้ เรื่องจั่งซี้สอนกันบ่ได้ ใจไผใจมัน ความรู้สึกของไผของมัน เขาต้อง